吹骂人摸象。馬戲團來啦！毋若有馬，也有獅，有猴，有海狗，也有象。人人底花真好看，真新鮮。特別講，象真大隻，閣真乖。有四个目睭無看見的人，相招去看象生做啥物款。一个摸著腹肚講，親像壁；一个摸著跤，講親像電火柱；一个摸著魚仔，講親像大支溪線；一个摸著鼻，講親像蛇。輸起來的真理是笑虧。